결국은 이휘자 선생님의 곡이에요. 제가 정말 어렸을 때부터 아버지 덕분에 즐겨 들었던 노래고요. 제가 무대에서 이 노래를 부를 수 있을 거라고 상상하지 못했었는데 요즘 참 꿈을 이룬 것 같아서 기쁘게 생각해요. 음향 선생님 실례하지만 제 목소리를 밖으로도 그렇고 제 귀에도 그렇고 조금만 더 올려주시겠어요? 감사합니다. 날씨가 막 계속 비 오다가 안 오다가 계속 여러분 젖고 계시죠? 집에 가서 따뜻한 물로 씻으셔야 돼요. 건강이 최고입니다. 여름에 감기 걸리면 좀 힘드실 것 같아서 걱정이 앞서네요. 감사합니다. 다정해요. 다정해. 고맙습니다. 빠르게 노래를 날씨도 붙고 그래서 빠르게 노래를 하고 저는 가겠습니다. 혹시 여러분 제가 불렀으면 좋겠는데 왠지 안 부르고 갈 것 같은 노래 있나요? 이야! 이야! 응? 이야! 이야! 이야는 이따 불러드릴게요. 제가 준비했어요. 사랑했잖아 제발 그러지 마라 아직 사랑한다 나도 알고 있잖아 울지마! 울며 전화하는 낯설만큼 차가워 목소리 들어도 바보처럼 난 너를 못 잊어 이렇게 제가 홍역공에서 불렀던 거나 뭐 봄이냐 우리 젊은 친구들도 많구나 새빨간 하트를 지우고 초장된 예언을 지웠던 시간의 거슬러 이제 불러드릴 거고 다른 곡 애비 네 봄날은 간다 애비라는 노래 우선 불러드릴게요. 제가 불후의 명곡께서 최백호 선생님 통해서 불렀던 노래인데 기억이 잘 안 나네요. 제가 아시다시피 가사를 잘 못해요. 괜찮을까요? 그 노래 너무 사랑하는 노래인데 너무 죄송스럽습니다. 서울야구? 서울야구. 우와! 왜 이렇게 기억이 안 나지? 오늘 너무 정신이 없었나 봐요. 서울야구가 어떻게 하는지 기억하세요? 제 노래 현인 선생님 곡이죠. 정말 한 1, 2년 전에 불렀던 것 같아서 네. 저도 이제 40대 중반이고 이래가지고 죄송합니다. 아까 뭐 불러달라고 그랬지? 보고 싶어 운다 보고 싶어 운다 달래보 달래봐도 딴 쭉쭉쭉쭉 하염없이 울다가 지쳐 쓰러져 당들면 꿈에서도 너를 볼 수가 없어 운다 그저 난 운다 봄날은 간다 봄날은 간다 또 까먹을 것 같아서 좀 무섭지만 조금 불러볼게요. 연분홍 마가품바람이 이 나무를 제비 넘나드는 성만당이 꽃이 피면 같이 이웃고 꽃이 지면 같이 울고 제가 준비한 노래가 있어서 좀 아쉬운 것 같아서 빨리 가면 몇 번 불러드리고 꼭 불러야겠습니다.
무궁화? 김수봉의 무궁화! 아, 저는 그 노래를 부른 적이 없었는데 심수봉 선생님 노래 조금 불러볼까요? 다른 노래도 괜찮으세요? 네! 유피트와 사리 가슴을 뚫고 사랑이 시작된 또다시 운명의 대지는 넘어가네. 나 당신 사랑해도 될까요? 말도 못하고 한없이 애타는 나의 몸짓들. 세상이 어떠 그대 하나로 변해버렸어. 여기까지 할까요? 뭘 불렀는지 잠깐만! 저요! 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 아, 여기요! 네네네네. 상사 한 분 해주세요. 상사. 여러분들이 꼭 짠노처럼 앵콜 외쳐주시면 제가 또 준비한 노래 하겠습니다. 아, 마지막 곡은 이 노래도 OST인데요. 한 십몇 년 전에 해를 품은 달이라는 작품이 있었고요. 이 노래 덕분에 정말 많은 사랑 받았었고 당시에 상도 꽤 많이 받았던 걸로 기억을 하는데요. 시간을 거슬러라는 노래를 지금 들려드릴게요. 여러분 모두 건강하세요. 감사합니다.